Let's go. I wake up to a little bit of drool on my pillow, feel like it's gonna be a bad day. Yeah, I'm tired of shit. Let's go. హలో గైస్, ఎలా ఉన్నారు? అందరూ బాగున్నారైతే అనుకుంటున్నాను. ఫ్రెండ్స్, మీరు ఇక్కడ చూస్తున్నసరికి మీరు చూస్తున్నది హిందుస్థాన్ యూనిలివర్స్ ప్యూరిట్. ఇది వన్ ఆఫ్ ఇండియాస్ లీడింగ్ వాటర్ ప్యూరిఫైర్ బ్రాండ్. ఈ ప్యూరిట్ RO సిరీస్ రీసెంట్ గా ఎక్స్పాండ్ చేస్తూ ది ప్యూరిట్ వైటల్ సిరీస్ ని తీసుకొచ్చారు. ఈ ప్యూరిట్ వైటల్ మ్యాక్స్ ఫిల్టర్ ప్రొఫర్ టెక్నాలజీ తోటి తీసుకొని అయితే వచ్చారు. దీనివల్ల టాక్సిక్ సబ్స్టాన్స్ అయితే రిమూవ్ అయితే చేస్తుంది. ఇది నెక్స్ట్ జనరేషన్ RO ఎన్హాన్స్డ్ టెక్నాలజీ అని చెప్పుకోవచ్చు. అలాగే పొల్యూషన్ అనేది చాలా ప్రాబ్లం అయితే అవుతూ ఉంటుంది. పొల్యూషన్ వల్ల మనం త్రాగే వాటర్ మీద అయితే ప్రభావం అయితే పడుతుంది. త్రాగే వాటర్ లో బ్యాక్టీరియా, వైరస్ అండ్ మెటల్స్ రిమూవ్ చేస్తాం ఏది వడబోత ద్వారా. కానీ వాటర్లో కరిగిన టాక్సిన్స్ కానీ అలాగే మైక్రో ప్లాస్టిక్స్ అయినా కానీ ఎలా రిమూవ్ చేయాలి, దానికి పరిష్కారంగానే ఈ యొక్క ప్యూరిట్ వైటల్ మ్యాక్స్ ప్యూరిఫైర్ ని తీసుకొని అయితే వచ్చారు. ఇందులో RO అండ్ UV ఫిల్టరైజేషన్ అయితే ఉంది కాబట్టి అవి మైక్రో ప్లాస్టిక్స్ ని అలాగే చాలా కెమికల్స్ ని అయితే రిమూవ్ చేసి మనకు 100% స్వచ్ఛమైన వాటర్ అయితే ప్రొవైడ్ అయితే చేస్తుంది. అలాగే దీనిలో అడ్వాన్స్డ్ మినరల్ ఎన్హాన్స్డ్ కార్ట్రిడ్జ్ ఫీచర్ కూడా అయితే ఉంది. వీటితో పాటుగానే మరిన్ని ఇంకా సూపర్ ఫీచర్స్ అయితే ఉన్నాయి. అవేంటో చూద్దాం మరి. అలాగే సో ఈ యొక్క వాటర్ ప్యూరిఫైర్ ని ఈ రోజు అన్బాక్సింగ్ చేసి ఇంకెన్నో మంచి మంచి ఫీచర్స్ అయితే ఉన్నాయి. ఆ యొక్క ఫీచర్స్ ని తెలుసుకుంటూ మరి తీసుకోవచ్చా తీసుకోకూడదు అనే దాని గురించి మనం క్లియర్ గా ఈ రోజు వీడియోలో మాట్లాడుకుందాం. మరి లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. మరి బాక్స్ లో కంటెంట్ ఏముందో ఒకసారి చూసేద్దాం. బాక్స్ లో వచ్చేసరికి మనకు ఒక ఫిల్టర్ అయితే ఇస్తున్నారు. అలాగే ఒక యూజర్ మాన్యువల్ అయితే ఇస్తున్నారు. ఒక యూజర్ మాన్యువల్ లోనే వారంటీ కార్డు కూడా అయితే కనబడుతుంది. ఒక పైప్ కూడా అయితే ఇస్తున్నారు. ఈ యొక్క పైప్ వచ్చేసరికి కనెక్షన్ చేసుకోవడానికి అన్నమాట. అలాగే ఒక గ్రిల్లింగ్ టెంప్లెట్ కూడా ఇస్తున్నారు. అంటే అలాగే పవర్ అడాప్టర్ అయితే ఇస్తున్నారు. ఇది 24 వాట్స్ అయితే ఉంటుంది. ఓకే, అయితే పైప్ అయితే కనెక్ట్ అయితే చేసుకోవచ్చు. అలాగే మనకు ఒక స్క్రూస్ కూడా అయితే ఇచ్చారనమాట. ఫైనల్ గా వచ్చేసరికి ఇక్కడ మీకు వాటర్ ప్యూరిఫైర్ అయితే కనబడుతుంది. ఇది వచ్చేసరికి మన కాంపాక్ట్ డిజైన్ అయితే కనబడుతుంది అండ్ మోడర్న్ లుక్ తోటి అయితే ఉందన్నమాట. బ్యాక్ సైడ్ చూస్తే కింద ఒక పైప్ అయితే ఇచ్చారు అండ్ అదే విధంగా దీని వాల్ మౌంట్ కూడా అయితే ఈజీగా అయితే చేసుకోవచ్చు. మనకి ఇన్స్టాలేషన్ పర్సన్స్ అయితే వస్తారు. ఇన్స్టాలేషన్ పర్సన్స్ వస్తే ఈజీగా మన ఇన్స్టాలేషన్ అయితే కంప్లీట్ అయితే అయిపోతుంది. ఆ రోజే అయిపోతుంది అనమాట. సో ఇక్కడ మీరు చూడొచ్చు, నేను ఇక్కడ అయితే ఫిట్ అయితే చేయించాను. దీన్ని అయితే ఇన్స్టాలేషన్ చేయించాను ఇక్కడ. అండ్ ఇక్కడ ఇన్స్టాలేషన్ చేసిన తర్వాత ఈ గోడకి కొంచెం బెటర్ అయితే అనిపించింది అనమాట. ఇంత ముందుకు నేనైతే వాటర్ ప్యూరిఫైర్ అయితే వాడాను. దాంతో పోల్చుకుంటే చాలా సూపర్ డిజైన్ అయితే అనొచ్చు అనమాట. అలాగే ఏదైతే ఇక్కడ మీకు కనబడుతున్న కలర్ అనేది ఏదైతుందో ఇది కూడా డార్క్ బ్లూ. ఈ యొక్క డార్క్ బ్లూ కలర్ కూడా చాలా పర్ఫెక్ట్ గా ఇక్కడైతే మెర్జ్ అయితే అయిపోయింది. అండ్ లుకింగ్ పరంగా చాలా బాగుందని అయితే చెప్పుకోవచ్చు. అండ్ ది బిల్లు క్వాలిటీ అంటారా, అది టోటల్ గా ప్లాస్టిక్ మేడెడ్ బిల్లు క్వాలిటీ కూడా చాలా బాగా అయితే ఉంది. ప్రీమియం లుక్ అయితే కనబడుతుంది మన ఇంట్లో ఇది పెట్టుకోగానే. అండ్ మరి దీని గురించి కొన్ని విశేషాలు అయితే మీకైతే ఇప్పుడు చెప్తాను. ఆ వాటర్ ప్యూరిఫైర్ లో మంచి మంచి అడ్వాన్స్డ్ టెక్నాలజీ తీసుకుని అయితే వస్తాను. దాని వల్ల మనకు డైలీ వాటర్ తాగుతాం కదా, దాని వల్ల మనకు మంచి బెనిఫిట్స్ అయితే ఉండడం అయితే జరుగుతుంది. వాటర్ ప్యూరిఫికేషన్ కూడా చాలా సూపర్ ప్యూరిఫికేషన్ అయితే అవడానికి కూడా కారణం వాళ్ళు తీసుకొచ్చే ఈ యొక్క టెక్నాలజీ అన్నమాట. అవేంటో కూడా దీంట్లో ఈ రోజు వివరిస్తాను. ఇప్పుడు నేను చాలా రోజుల నుంచి వాడుతున్నాను. మీ అన్బాక్సింగ్ చేసిన తర్వాత నేను ఫిట్ చేసిన తర్వాత అండ్ వాడిన తర్వాతనే మీకు ఇప్పుడైతే చెప్తున్నాను అన్నమాట. సో అందుకనే చాలా మంచి ఫ్యూచర్ తోటి అయితే వస్తుంది కాబట్టి ఒకవేళ మీరు బై చేయాలనుకుంటే బై అయితే చేసుకోవచ్చు. సో ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ మీరైతే చూసుకోవచ్చు అండ్ మీకు క్లోజ్ గా చూపిస్తాను. నేను ఇంకా క్లోజ్ గా చూసుకుంటూ చెప్తాను అనమాట. సో గైస్, మీరు ఫ్రంట్ సైడ్ చెక్ చేసుకున్నట్లయితే మనకు ప్యూరిట్ బ్రాండింగ్ అయితే కనబడుతుంది. అలాగే వైటల్ మ్యాక్స్ అయితే ఇచ్చారు. దాని కిందనే హెల్ప్ లైన్ నెంబర్ కూడా అయితే ఇచ్చారు. ఒక గుడ్ థింగ్ అని చెప్పుకోవచ్చు. మనం తొందరగా ఫాస్ట్ గా రియాక్ట్ అవ్వడానికి హెల్ప్ లైన్ నెంబర్ మనకి ఈజీగా కనపడడం అయితే అవుతుంది. ఇండికేటర్స్ అయితే ఇచ్చారు. అదే WL అంటే వాటర్ లెవెల్ ఇండికేటర్ అన్నమాట. వాటర్ ఇండికేటర్ ఎలా ఉంటుందంటే మనకు లైట్ అనేది బ్లింక్ అయితే అవ్వకుండా ఉన్నట్లయితే వాటర్ ఫుల్ గా లేదనేది అర్థం చేసుకోవచ్చు. అలాగే సాలిడ్ వైట్ ఉంది అనుకుంటే ఇక్కడ మీకు డిస్ప్లే అయితే కనబడుతుంది. సాలిడ్ వైట్ ఉంది అనుకుంటే ట్యాంక్ ఫుల్ ఉందని అయితే అర్థం అనమాట. సో బ్లింకింగ్ అవుతూ ఉంటే అక్కడ వచ్చేసరికి మనకు నో ఇన్పుట్ వాటర్ అలాగే లో ఇన్పుట్ ప్రెషర్ అయితే అవుతుందని అయితే అర్థం చేసుకోవచ్చు. అప్పుడు మనం హెల్ప్ లైన్ నెంబర్ కి అయితే కాల్ అయితే చేసుకోవచ్చు. అలాగే జీకేకే అయితే ఉంది. ఇది వచ్చేసరికి మనకు ఒక సర్వీస్ ఇండికేటర్ అని కూడా చెప్పుకోవచ్చు. సాలిడ్ వైట్ అయితే ఉంది అని అంటే ఇది బాగుందని అయితే అర్థం అనమాట. లేదు బ్లింకింగ్ వైట్ అవుతుంది, బ్లింకింగ్ వైట్ అవుతూ ఉంటుంటే అప్పుడు టైమ్ టు క్లీన్ అనమాట. రిప్లేస్ టు SF అంటే SF వచ్చేసరికి మనకి ఏదైతే ఫిల్టర్ అయితే ఉంటుందో ఆ యొక్క ఫిల్టర్ ని చేంజ్ చేసుకోవడం. అలాగే బ్లింకింగ్ రెడ్ అయితే అవుతూ ఉందనుకోండి, టైమ్ టు రిప్లేస్ టు జీకేకే అంటే జెంటిల్ క్లిక్ అని లోపల అయితే ఉంటుంది. దాన్ని కూడా మనం అయితే మార్చుకోవాల్సి ఉంటుంది. సాలిడ్ రెడ్ అంటే మొత్తానికి టోటల్ గా జీకేకే అనేది రిప్లేస్మెంట్ అయితే చేయాలి. ఇలా అయితే ఉంటుంది. అప్పుడు మీరు హెల్ప్ లైన్ నెంబర్ కి అయితే చేయాలి. ఇలా
ఇండికేటర్ లో ఏదైనా ఇండికేట్ అవుతూ ఉందంటే అప్పుడు మీరు హెల్ప్ లైన్ నెంబర్ కాల్ చేసి ఈ సర్వీస్ అనేది తీసుకోవచ్చు. అలాగే యూవీ అనేది కింద మనకు ఒక ఇండికేటర్ అయితే ఉంది కదా, ఇది సాలిడ్ వైట్ గా ఉందనుకోండి, యూవీ అనేది చాలా పర్ఫెక్ట్ గా ఉంది అనేది అర్థం. సాలిడ్ రెడ్ గా ఎప్పుడైతే మారుతూ ఉంటుందో యూవీ అనేది కొంచెం ప్రాబ్లం అయితే ఉంది అని అర్థం. అప్పుడు ఆల్టర్నేటివ్ గా బ్లింక్ అవుతుంది అనుకోండి, రెడ్ అండ్ వైట్ గా వస్తుంది అనుకోండి, అప్పుడు ఫాల్ట్ ఉందని అర్థం అయితే అవుతుంది. అప్పుడు మీకు హెల్ప్ లైన్ నెంబర్ ఏదైతే ఉంటుందో ఆ హెల్ప్ లైన్ నెంబర్ కి అయితే కాల్ చేసేసుకొని సర్వీస్ అనేది తీసుకోవాల్సి ఉంటుంది. అలాగే దీంట్లో మరిన్ని కొన్ని విషయాల గురించి మీకైతే చెప్పాలి. మొదటిగా వచ్చేసరికి ఈ వాటర్ ప్యూరిఫైర్ లో అడ్వాన్స్ 7 స్టేజ్ ఆఫ్ ప్యూరిఫికేషన్ ప్రాసెస్ అనేది జరుగుతుంది. మీరు ఇక్కడ డిస్ప్లే మీద చూస్తున్నారు కదా, ఇదే 7 స్టేజ్ ఆఫ్ ప్యూరిఫికేషన్ ప్రాసెస్ అన్నమాట. దీనిలో వాటర్ పూర్తిగా ఫిల్టర్ చేయబడుతుంది, అంటే అన్ని కంటామినేట్స్ ని రిమూవ్ చేస్తుంది. లైక్ కలుషితమైన వాటర్ అయితే రిమూవ్ చేసి స్వచ్ఛమైన వాటర్ అయితే అందిస్తుంది. ఎవ్రీ అదర్ ఆర్ఓ ఫిల్టర్ లో 6 స్టేజ్ ఆఫ్ ప్యూరిఫికేషన్ ప్రాసెస్ అనేది ఉంటుంది. ఈ యొక్క ప్యూరిట్ వైటల్ మ్యాక్స్ మోస్ట్ అడ్వాన్స్డ్ 7 స్టేజ్ ఆఫ్ ప్యూరిఫికేషన్ ఉంది. ప్యూరిట్ వైటల్ మ్యాక్స్ పోస్ట్ కార్బన్ పౌడర్ ని ట్రాపింగ్ చేస్తుంది. అందువల్ల 100% క్లీన్ వాటర్ ని మీ ఫ్యామిలీ డ్రింక్ అయితే చేస్తుంది. 7 స్టేజ్ ఆఫ్ ప్యూరిఫికేషన్ ప్రాసెస్ ఉండడం వల్ల మంచి వాటర్ ని 100% మనం అయితే తాగొచ్చు. ప్యూరిఫికేషన్ లో మనం 99.9% వరకు వాటర్ ప్యూరిఫికేషన్ అయింది వాటర్ అయితే తాగొచ్చు అనమాట. 99% వరకు. అలాగే మనకు వైరస్ కానీ బ్యాక్టీరియా కానీ ఏవైతే టాక్సిన్స్ కానీ అవన్నిటిని అయితే రిమూవ్ అయితే చేసి మంచి వాటర్ ని 99.9% వరకు అయితే ఇవ్వగలదు. ఎందుకు అంటే దీంట్లో సరికి యూవీ స్టెరిలైజేషన్ అయితే ఉంది. దాని ద్వారా వచ్చే నీటి ద్వారా మనకు అన్నిటిని బ్యాక్టీరియాని వైరస్ ని రిమూవ్ చేసి మనకు ఈ యొక్క 99.9% వరకు వాటర్ అయితే అందిస్తుంది. అప్పుడు స్వచ్ఛమైన వాటర్ అయితే మనం తాగొచ్చు అన్నమాట. సో ఇలాంటి అడ్వాంటేజ్ ఫీచర్ కూడా దీంట్లో అయితే ఇవ్వడం అయితే జరిగింది. మార్కెట్ లో ఎన్నో రకాల వాటర్ ఫిల్టర్స్ మీరైతే చూస్తుంటారు, వాటర్ ప్యూరిఫికేషన్ అయినవి కూడా మీరు తాగి ఉంటారు. కానీ దానిలో వచ్చేసరికి మనకు కాలుష్యం కానీ మ్యాగ్నీషియం కానీ మినరల్స్ అవి యాడ్ అయితే ఉండవు. కానీ ఇక్కడ ఈ యొక్క వాటర్ ప్యూరిఫికేషన్ లో వచ్చేసరికి మనకు మినరల్ ఎన్హాన్సర్ క్యాట్రిజ్ అయితే తీసుకుని అయితే వచ్చారు. ఈ యొక్క మినరల్ ఎన్హాన్సర్ క్యాట్రిజ్ ద్వారా మనకు ఏవైతే మనం బాడీకి కావాల్సిన కాల్షియం, మాగ్నీషియం అండ్ మినరల్స్ అయితే అందిస్తాయి. దాని ద్వారా మంచినీటి వాటర్ తో పాటు మనం ఈ యొక్క మినరల్స్ కూడా అయితే పొందొచ్చు ఈ యొక్క మినరల్ ఎన్హాన్సర్ క్యాట్రిజ్ అనే ఒక టెక్నాలజీని యూజ్ చేయడం వల్ల. సో ఇది ఒక అడ్వాన్స్డ్ టెక్నాలజీ అని చెప్పుకోవచ్చు. చాలా మంచి ఫీచర్ అయితే దీంట్లో అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఈ యొక్క వాటర్ ప్యూరిఫైర్ లో మరొక అడ్వాన్స్డ్ లెవెల్ అయితే అనుకోవచ్చు, అదే లాంగ్ ఫిల్టర్ లైఫ్ అయితే ఇస్తున్నారు. లాంగ్ ఫిల్టర్ లైఫ్ 1 కాదు 2 కాదు, ఏకంగా మార్కెట్ లో దొరికే అదర్ ఫిల్టర్స్ తో పోల్చినది డబుల్ టైం వర్క్ అయ్యే విధంగా అయితే తీసుకొని అయితే వస్తున్నారు. 1 కాదు 2 కాదు 1000 కాదు, ఏకంగా 6000 లీటర్స్ వరకు మనకైతే ప్యూరిఫికేషన్ అయితే చేస్తుంది. సో ఈ యొక్క 6000 ఫిల్టర్ ప్యూరిఫికేషన్ చేసిన తర్వాత మనం అయితే ఈ యొక్క వాటర్ ఫిల్టర్ అయితే మార్చుకోవచ్చు. సో ఇది నెక్స్ట్ లెవెల్ పర్ఫార్మెన్స్ అయితే ఇస్తుంది అయితే ఖచ్చితంగా చెప్పుకోవచ్చు. సో 6000 లీటర్స్ అంటే మామూలు మాట కాదు గైస్, సో అది మాత్రం గుర్తుంచుకోండి. ఈ యొక్క వాటర్ ప్యూరిఫైర్ లో మరొక ఆర్ఓ ఫిల్టర్ అయితే ఉంటుంది. ఆర్ఓ ఫిల్టర్ ని కాపాడడం అంటే ఎలా కాపాడడం అంటే, ఏవైతే మనకు ఫిల్టర్ అయ్యేటప్పుడు ప్యూరిఫికేషన్ లో అంటే పొల్యూషన్ వల్ల వాసన రాకుండా ఉండడం కోసం మెంబ్రాన్ ప్రొటెక్షన్ అయితే ఇవ్వడం అయితే జరిగింది. ఈ యొక్క మెంబ్రాన్ ప్రొటెక్టర్ చాలా బాగా మనని కాపాడుతుంది, మన ఆరోగ్యాన్ని కూడా కాపాడుతుంది అని చెప్పుకోవచ్చు. ఈ యొక్క వాటర్ ప్యూరిఫైర్ లో హై వాటర్ స్టోరేజ్ కెపాసిటీ తోటి అయితే వస్తుంది. ఇందులో ఇన్బిల్ట్ 7 లీటర్ స్టోరేజ్ ట్యాంక్ అయితే ఉంటుంది అనమాట. ఓ నెక్స్ట్ లెవెల్ కదా, 7 లీటర్స్ చాలా బిగ్గర్ ఇన్బిల్ట్ ట్యాంక్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారని చెప్పుకోవచ్చు. అలాగే ఇది మన 34 లీటర్స్ పర్ అవర్ అయితే ప్యూరిఫికేషన్ అయితే చేస్తుంది. అంటే ఒక్క రోజులో మనం వాడే వాటర్ ని 1 గంటలో ప్యూరిఫికేషన్ చేసి కూడా అయితే ఇస్తుంది అనమాట. వాటర్ ప్యూరిఫైర్ లో ఈకో రికవరీ టెక్నాలజీ అయితే ఉంటుంది. ఇది ఎన్విరాన్మెంట్ ఫ్రెండ్లీ, అంటే వాటర్ ని సేవ్ అయితే చేస్తుంది. మోస్ట్లీ మనం వాడే వాటర్ ఎప్పుడు ప్యూరిఫికేషన్ చేసినా గానీ వేస్ట్ అయితే అవుతూ ఉంటాయి కదా. ఇందులో ఎఫిషియెంట్ ప్యూరిఫికేషన్ ఉంది కాబట్టి 60% డ్రింకింగ్ వాటర్, 40% వేస్ట్ అయితే ఉంటుంది. కానీ వేరే అదర్ ప్యూరిఫికేషన్ వాటితో పోల్చినట్లయితే అది 60 to 70% వరకు వాటర్ అనేది వేస్ట్ అయితే చేస్తుంది. కానీ ఇది ఓన్లీ మనకు వాటర్ ప్యూరిఫికేషన్ అంటే డ్రింకింగ్ వాటర్ 60% చేసిన తర్వాత మిగతా 40% వరకు మాత్రమే వేస్ట్ అయితే చేయడం అయితే జరుగుతుంది. ఇది కూడా కారణం ఏంటంటే ఈకో రికవరీ టెక్నాలజీ ఇవ్వడం వల్ల ఇలా వేస్టేజ్ వాటర్ కాకుండా అయితే చూస్తుంది. ఇలా అయితే ఉంటుంది. మనకి ఇది రోజుకి 80 గ్లాసుల వరకు వాటర్ ని సేవ్ అయితే చేస్తుంది. ఈ యొక్క వాటర్ ప్యూరిఫైర్ లో అడ్వాన్స్ అలర్ట్ సిస్టమ్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. అదే స్మార్ట్ సెన్స్ ఇండికేటర్ టెక్నాలజీ. స్మార్ట్ సెన్స్ ఇండికేటర్ టెక్నాలజీ ఎలా వర్క్ అవుతుంది అంటే, ఇంత ముందుకు కొంచెం చిన్నగా చెప్పాను కదా ఇండికేషన్స్ గురించి, ఇప్పుడు ఇంకా క్లియర్
క్లియర్గా చెప్తాను. సో ఈ యొక్క వాటర్ ఫిల్టర్స్ ఇంకెప్పుడైనా ఖరాబ్ అయినాయి, వాటర్ ప్యూరిఫికేషన్ అయిపోయింది, దాని యొక్క టైం ఎక్స్పైర్ అయితే అయిపోయింది అన్న టయానికి మనకు ఒక 15 days ముందరగానే అలర్ట్ అయితే ఇస్తూ ఉంటుంది, బ్లింక్ అయితే అవుతూ ఉంటుంది. అప్పుడు బ్లింక్ అయినప్పుడు మీరైతే దాన్ని గ్రహించి హెల్ప్ లైన్ నెంబర్కి అయితే కాల్ అయితే చేసి అప్పుడు మీరు ఈజీగా ఏదైతే వాటర్ ఫిల్టర్స్ అయితే ఉంటాయో అవి రిప్లేస్మెంట్ అయితే చేసుకోవాలి. లేదు ఒకవేళ మీరు పని ఒత్తిడిలో మర్చిపోయారు అనుకోండి, ఈ యొక్క స్మార్ట్ సైన్స్ ఇండికేటర్ ఏం చేస్తుందంటే ఆటోమేటిక్ గా ఆఫ్ అయితే చేస్తుంది ఈ యొక్క వాటర్ ప్యూరిఫైర్ ని. ప్యూరిట్ హెల్ప్ లైన్ నెంబర్ కే కాల్ అయితే చేసేసి అక్కడి నుంచి ఒరిజినల్ ఫిల్టర్స్ అయితే మీరు వాడుకోవాల్సి ఉంటుంది. సో ఇది మాత్రం ఖచ్చితంగా అయితే గుర్తుంచుకోండి. ఇలా అడ్వాన్స్డ్ టెక్నాలజీ తోటి, ఇలా అడ్వాన్స్డ్ లెవెల్ ఫీచర్స్ తోటి ఈ యొక్క ప్యూరిట్ వైటల్ మ్యాక్స్ అయితే రీసెంట్ గా లాంచ్ చేయడం అయితే జరిగింది. ఇది RO+UV తోటి అయితే రావడం అయితే జరుగుతుంది కాబట్టి మీకు మంచి వాటర్ ప్యూరిఫికేషన్ 100% వరకు అయితే ఇస్తుంది. చూసారు కదా, ఇలాంటి అడ్వాన్స్డ్ టెక్నాలజీ తోటి ప్యూరిట్ సరికొత్త న్యూ వైటల్ మ్యాక్స్ RO+UV ఒక వాటర్ ప్యూరిఫైర్ అయితే తీసుకొని అయితే వచ్చింది. నేనైతే యూజ్ చేస్తున్నాను. సో మీరు కూడా బై చేయాలనుకుంటే వీళ్ళ యొక్క డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. అలాగే మనకు అమెజాన్లో, ఫ్లిప్కార్ట్లో కాకుండా వీళ్ళ యొక్క వెబ్సైట్ అయితే ఉంది. వీళ్ళకి వెబ్సైట్లో వెళ్ళి కూడా మీరైతే చెక్ చేసుకోవచ్చు, బై చేసుకోవచ్చు. సో ఖచ్చితంగా అయితే రికమెండ్ అయితే చేస్తాను. ఎవరైతే అడ్వాన్స్ టెక్నాలజీ కలిగిన మంచి వాటర్ ప్యూరిఫైర్ వాటర్ని తాగాలి అనుకున్నట్లయితే ఈ యొక్క వైటల్ మ్యాక్స్ RO+UV వాటర్ ప్యూరిఫైర్ అనేది చాలా సూపర్గా అయితే ఉంటుంది అని అయితే ఖచ్చితంగా అయితే చెప్తూ డిస్క్రిప్షన్ లింక్ అయితే ప్రొవైడ్ అయితే చేస్తున్నాను. మరి ఈ యొక్క వీడియో నచ్చినట్టయితే ఖచ్చితంగా ఒక లైక్ అయితే ఇవ్వండి. అలాగే ఈ యొక్క వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేస్తారైతే అనుకుంటూ మరి నెక్స్ట్ వీడియోలో మీ ముందున్నాను. బాయ్ బాయ్, సీ యు, టాటా, లవ్ యు ఆల్.